ครับ ขอกราบเรียนเชิญครับ ผู้ที่ไปง่ายมาง่ายเด้อ คันผู้ที่ไปยากมายาก บ่ต้องไป มันสิไปตกหลุม หลุมมันเลิก ให้อยู่ในปะรำพิธี คันผู้ไปง่ายมาคล่องครับ ขอกราบเรียนเชิญครับ ไปเบิ่งพิธีผู้เพิ่นสิเฮ็ดสิทำครับ คือกันกับที่พวกเฮาเคยเห็นเคยพ้อบ่ คือพวกเฮาเคยเฮ็ดเคยทำบ่ครับ ก็ขอกราบเรียนเชิญครับ คุณพ่อคุณแม่ ผู้ไปง่ายมาคล่อง ก่อนสิยักย้ายส่ายสวยครับ ก่อนสิถกขา ก่อนสิไปทางนั้นมาทางนี้ครับ ให้เบิ่งหนทางซะก่อนเด้อ ไปในสถานที่หม่องมันปลอดภัย ไปในสถานที่ครับ หม่องมันที่ตัวเองสิบ่หลุดบ่ล้มครับ ห่วงสุขภาพของตัวเองครับ ผู้ที่มีพวงมาลัย ก็คือมีผ้าสามสี มีพวงมาลัยครับ หลังจากท่านพราหมณ์ครับ เพิ่นสิมัดโศกเสาแล้วเรียบร้อย ก็ให้ถามครับ ถามท่านหัวหน้าช่าง อยู่หม่องสิเฮ็ดจั่งใดต่อไปครับ เพิ่นก็สิบอกเฮาครับ เอาอีแม่มาคล้องนะครับ เอามัดแล้ว มัดแล้วคล้องนะครับผม จะได้เข้าขึ้น อธิษฐานเอาคน เอาอีแม่คล้องนะครับ คล้องเลย คล้องทางใดนี่ คล้องเลยบ่ คล้องเทิงเสาสิเด้อบัดนี้ อย่าขวมเสาเด้อ คล้องเทิงนะ อย่าขวมเสา ครับผม เพิ่นว่าบ่ให้ขวมเสา คล้องนี่ก็ได้แล้วเนาะ ได้ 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 พาดไปนะ ย่างมาเดียวครับ พาดไปเลย พาดไปเลย พาดเลยก็ได้ เคิ่งๆ แล้วกัน เคิ่งๆ กันนะ เคิ่งๆ กันนะ เคิ่งๆ กันนะ เสา มันพาดนี่ มาเต็มขวมเสา มาเต็ม ไม้ปอทางมันขุ่นน้ำนะครับ เพราะว่าสายไม้เอาไปล่วงหน้าไว้เลย มันถึงหม่องเราพาดกาสักการะบูชาในเดือนตุลาคม ครับ พ่อแม่พี่น้อง ว่าท่านได้พวงมาลัยจับจองเป็นเจ้าของได้นะครับ เป็นเงินเป็นทอง เดี๋ยวเงินมาทองมาจับมา เดี๋ยวจะไปใช้เด้อ ครับ จับจองเป็นเจ้าของได้ ได้เพื่อจะเป็นของเขาเอง เดี๋ยวไปร้านเขาไปใช้นี่ จะเอากัน ได้เลย เอามีดใส่ไปเลยนะพ่อ ใส่ไปเลย ท่านนี้ก็ดี ก็รับท่านได้จับจองเป็นวัตถุมงคลนะครับ วัตถุมงคลก็คือพวงมาลัย เอาเอกเอาโทษ ไม่ได้รอด ก็ถึงแล้ว เอาเด้อ เอาพวงมาลัย พวงมาลัย คณะกรรมการมาเตรียมไว้นะครับ โฉนดที่ดินจะแม่นนี่ 50 บาทนะครับ โฉนดที่ดินอันละ 50 บาท การจับจองเป็นเจ้าของโฉนดที่ดิน โฉนดพระราชทาน ครับ บ่มีการเก็บภาษีจากในหลวงนะครับ ในหลวงเป็นพระในหลวงเป็นการที่ศักดิ์สิทธิ์ด้วยโฉนดที่ถูกที่สุดนะครับ นี่ที่วัด คล้องนี่ก็ได้คือกัน เสานี่คล้อง เสานี่ สองเสา ตารางวาละ 50 บาท หรือไร่ละ 50 บาท เป็นยังไงครับ แล้วก็พวงมาลัย 20 บาท 20 บาท ทางคณะกรรมการเฮา เพราะว่าท่านสิเป็นมงคล สองอันก็ได้ ฟังเพิ่นฟังไว้อยู่ดอก เป็นมงคลเด้อ เป็นดีเป็นงามเป็นทอง เอาก่อน ไปสองวัน คำคนคำคนเย็นๆ นี่เนาะ มันก็ได้จับจองไปเจ้าของแผ่นทองครับ 20 บาทครับ 20 บาท เขียนได้ซื้อท่านเดือนปีเกิดเรื่องใจกันสิเบิดความเบิดโศกคนหลบคนไข้มีแต่ความสุขใจเข้ามาแทนที่ครับ นักเรียนแผ่นทองมาจับจองได้ครับ เพื่อเขาทำบุญ สร้างเอาเลือดมา เอาเลือดมา เอาเลือดมา ครับ อันนี้เป็นจองเสานะครับ จองเสาครอบครัว กรรมการวิสัยมาเนี่ย คณะกรรมการจับจองเป็นเจ้าของที่นั่ง เพิ่นมาหลายแล้วนะ กรรมการวิสัยเฮา มาเด้อ ครับ เพิ่นมาจับจองแล้ว 20 บาทได้ 20 บาทครับ เขียนนี่ 20 บาทนี่ตะปูนะ